الحمد لله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. އަދި މިއަދު އަޅުގަނޑުމެން ކުރިއަށް ގެންދިއުމަށް ގަސްތުކޮށްފަ މިވާ ފޮތަކީ حكم السحر والكهانة وما يتعلق بها. މި ސައުދީ އަރަބިއާ ކުރީގެ މުފްތީ ސަމާޙަތު ޝޭޚް ޢަބްދުލް ޢަޒީޒް ބިން ބާޒް ރަޙިމަހުﷲ ލިޔުއްވާފައިވާ ފޮތެއް. މި ޝޭޚުގެ މަޖްމޫޢު ފަތާވާގައި ވެސް ހިމަނުއްވާފައިވާ ރިސާލާއެއް. އޭގެ ޚުލާޞާ މިރޭ އަޅުގަނޑުމެން ގެނެސްދޭނީ އިންޝާﷲ. ދެން މި ފޮތް އަޅުގަނޑުމެން ދެބަޔަކަށް ބަހާލަން ގެންނަން ގަސްތުކޮށްފައި. މީގެ މައުޟޫޢުތައް ވަރަށް ކުޑަ ރިސާލާއެއް ކަމުގަ ވެސް މައުޟޫޢުތައް ތަންކޮޅެއް ޑައިވާސް ވީމަ. މި ފޮތުގެ ނަމަކީ ސިހުރާ ކަހާނަތްތެރިކަމާ ދެޔާ ގުޅުންހުރި ބައެއް ޙުކުމްތައް. މި ސިހުރުގެ ވާހަކަ ދައްކާއިރު ފުރަތަމަ މި ފޮތް ފެއްޓުމުގެ ކުރިން ސިހުރަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާލާނަން. އަދި ސިހުރަކީ އޭގެ ސަބަބު ފޮރުވިފައި ވަންހަނާވެފައިވާ ކަންތައްތައް ލަފްޒީ ގޮތުން ބަލާއިރުގަ. ދެން ޝަރުޢީ އިސްތިލާޙުގައި އޭގެ މި ސަބަބު ފޮރުވިގެންވާ ކަންތައްތަކުގެ ތެރެއިން މި ހަގީގަތެއް އޭގެ އެކުލެވިގެންވާ ބައެއް ކަންތައްތައް. އޭގެ ސަބަބުން މި މީހުން ބަލިވެ، މީހުން މަރާލާ އަދި އެނޫނަސް ގެއްލުންތައް ކުރިމަތި ކުރާ. ދެން ސިހުރު ހަދާ މީހުންގެ ވަރަށް ގިނަ މަޤްޞަދުތައް މިކަމުގަ ހުރޭ. އޭގެ ތެރޭ މީހުންގެ މުދާ ނުހައްގުން ކެއުމާ، މީސްތަކުންނަށް ގެއްލުން ދިނުމާ، މިފަދަ ކަންތައްތައް މީގަ ހިމެނިގެން ވަނީ. އިސްލާމީ ޝަރީޢަތުގަ މިކަމުގެ ޙުކުމް ވަނީ ބަޔާން ކުރައްވާފަ. މި މާ ކުރިއްސުރެ، އެންމެ ޤަދީމު ޒަމާނުއްސުރެ ހަމަ ކުރަމުން އަންނަ ކަމެއް. ބާބިލުގަ މިކަން ފެށިގެން އައި ގޮތް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ އަންގަވާފަ. ދެން މި ފޮތުގަ ހުރި ވާހަކަތައް މިއަދު އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ބޮޑަށް. ދެން މި މައުޟޫޢުގަ އަދި އަޅުގަނޑު ވަރަށް ތަފްޞީލުކޮށް އިރާދަކުރެއްވިޔާ، މިއަށްވުރެ މާ ބޮޑަށް ތަފްޞީލުކޮށް ކުރިއަށް ގެންދާނަން މި ސިހުރާ ރުޤްޔާ ކުރުމާ މި ކަންތައްތައް. އެހެނަސް މިއަދުގެ އަސްލު މި ފޮތް ކިޔާދިނުމުގެ ބޭނުމަކީ މީގެ ހަމަ އެންމެ ބޭސިކް ވާހަކަތައް އަލިއަޅުވާލުމަށް މިއާ ގުޅިފަ ހުރި. އެހެންވީމަ، ސިހުރަކީ އެއީ. ދެން ކަހާނަތްތެރިކަން، މި ކަހާނަތު ކަމެއް ދިވެހިން ވެސް މި ކިޔާ ކަމަކީ، އެއީ އަސްލު ހަގީގަތުގަ މި ޣައިބުގެ ޢިލްމު މި ދަޢުވާ ކުރުން. ދެން އޭގެ ވަރަށް ގިނަ ވައްތަރުތައް އިހު ޒަމާނުގަވެސް މި ޒަމާނުގަވެސް އެބަ ހުރި. އެ މީސްތަކުން އެމީހުން މި ދަޢުވާ ކުރަނީ ޣައިބުގެ ކަންތައްތައް އެނގޭ ކަމުގަ. މި މިސާލަކަށް މި މަރުވެފަ ވާ މީހުންގެ މި ޚަބަރުތައް ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ފިޔަވާ އެހެން ގޮތަކަށް ނޫނިޔާމުން މި އެހެން ޤައުމެއްގަ ހިނގާ ކަންތައްތައް މި އާދަޔާ ޚިލާފު ގޮތަކަށް އެނގޭކަށް ނޫނިޔާ މާ ކުރިން ހިނގާފަ ހުރި ކަންތައްތައް ނުވަތަ އެއްޗެއް ގެއްލިގެން ދިޔައިމަ އެ އެއްޗެއް ވީ ތަނެއް މިގޮތަށް މި ވެސް މި ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން އަސްލު ހަގީގަތުގަ މިކަން ކުރަނީ. ދެން އަދި އެނޫން ގޮތްގޮތަށް ވެސް މި އެކި ޒަމާންތައް މިކަން ކޮށްފަ އެބަހުރި. އެއީ މި އަކުރުތައް ބޭނުންކޮށްގެން ނޫނިޔާމުން އަތްބަލައިގެން ދެން ދިވެހިން މި ކިޔާ ފާލު ބެލުން. މި ހުރިހާ ކަމެއް ވެސް މީގެ ތެރޭގަ ހިމެނިގެން ދޭ. މި ފޮތާ އަޅުގަނޑު ދެން މިހާރު ކުރިއަށް ދާނެ އިންޝާﷲ. ދެން މި ފޮތުގަ މުއައްލިފް މި ފޮތް ފައްޓަވާފަ މި ވަނީ އެއްކަލަ ބައެއް މީހުން މިކަހަލަ ފަރުވާތައް ކުރާ ކަމުގެ ދަޢުވާގަ އެމީހުން ސިހުރު ހަދާ އުޅޭ އަދި މި ޣައިބުގެ ކަންކަން ދަޢުވާކޮށް އުޅޭ އަދި ކަހާނަތުގެ ކަންތައްތައް ކުރޭ. މީ އެކި އެކި ޤައުމުތަކުގަ ވަރަށް ބޮޑަށް ފެތުރިފައިވާ ކަމެކޭ. މީގެ ތެރެއަކަށް އާންމުކޮށް ނުވިސްނޭ ޖާހިލުންގެ މައްޗަށް ސަވާރުވުން ވެރިގަތުމަށް އެމީހުން މިކަންތައްތައް ބޮޑަށް މި ބޭނުން ކުރަނީ. ދެން އޭގެ ސަބަބުން މީސްތަކުން ﷲ ނޫން ފަރާތްތަކާ ގުޅި މި އެބައިމީހުންގެ ހިތް ބަރޯސާވެ، އެ ފަރާތްތަކަށް މި އެގޮތަށް ކަންކަމަށް އެދި އުޅޭ. ދެން ޝޭޚް މީގަ ފައްޓަވާފަ މިވަނީ އަސްލު ހަގީގަތުގަ ބޭސް ފަރުވާ ކުރުމާ މި ބައްޔެއް ޖެހުނީމަ އެކަން ރަނގަޅު ކުރުމަކީ މުސްލިމުންގެ މައްޗަށް ޝަރުޢު ކުރައްވާފަ ކަމެކޭ ޝޭޚް ވިދާޅުވަނީ. އެއަށްފަހުގަ ދެން ﷲ ތަޢާލާ ހުއްދަ ކުރައްވާފައިވާ ޑޮކްޓަރީ ފަރުވާ އަދި އެނޫންވެސް ފަރުވާތަކުގެ ބޭނުން ހިފުމަކީ އެއްވެސް ހާލެއްގަ ﷲ އަށް ވަކީލު ކުރުން ނަފީވާ ކަމެއް ނޫން ކަމުގަ ޝޭޚް ބަޔާން ކުރައްވަނީ. ދެން އެގޮތަށް އިސްލާމް ޝަރީޢަތުގަ އެބަހުރި މިސާލަކަށް ބައެއް ކަންކަން އެބަހުރި ކުރީމަ މިސާލަކަށް މި ބޭސް ފަރުވާ ގޮތުގައި ބަޔާން ކުރައްވާފައިވާ ހަމަ ޞަރީޙަކޮށް މިސާލަކަށް މާމުޔަކީ ޝިފާއެއް ކަމުގަ އަދި ޙައްބަތުއް ސައުދާއަކީ މި ޝިފާއެއް ކަމުގަ. އެގޮތަށް އެބަހުރި މި ވަރަށް ގިނަ ނައްޞުތަކުގަ އެކި ކަންކަން ބަޔާން ކުރައްވާފަ. އެހެންވީމަ މި ހުރިހާ ކަމެއް މި ޝަރުޢީ ނައްޞުތަކުގަ އެބަހުރި ވާރިދުވެގެން އައިއްސަ. އޭގެ އިތުރަށްވެސް މީގަ މި ފޮތުގަ އަސްލު ބަލާ މިއުޅެނީ މީހުން މީގެ ބަދަލުގަ ސިހުރުވެރިން ކައިރިއަށް ގޮސް އެމީހުން އެކުރާ ޝިރުކާ ކުފުރުގެ ޢަމަލުތައް ކޮށްގެން ފަރުވާ ހޯދުމަށް މަސައްކަތް ކުރާތީ އެ ވާހަކަ. ދެން އެ ފޮށާ ވިދާޅުވަނީ، ބަލިމީހަކަށް ކާހިނެއް ކައިރިއަށް ނުވަތަ މި ޣައިބު ކަންތައްތައް އެނގޭ ކަމަށް ދަޢުވާ ކުރާ މީހެއް ކައިރިއަށް ގޮސްގެން އެފަދަ ކަންތައްތައް ކުރުން ހުއްދަވެގެން ނުވޭ. މިސާލަކަށް ރާއްޖޭގަ ފަހަރަކު ދިމާވި ހާދިސާއެއް އެ ރަށެއްގަ މި އެކަހަލަ ކަމެއް ދިމާވެގެން މީހަކު ގެއްލުނީ. ގެއްލުނީމަ މާލޭގަ ހުރި މިގޮތަށް މި ސިހުރު ހަދާ މީހަކަށް މީހުން މި ގުޅަނީ. ގުޅައިގެން އެ މީހާ މިސާލަކަށް ކޮން ތަނެއްގަތޯ ވީ އެގޮތަށް މި އަހަނީ ސިހުރުވެރިކަމެއް. އެފަދަ ކަންތައްތައް ހޯދުމަކީ ވެސް މި ނުވަތަ އެގޮތަށް މި ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން ހޯދުމަކީ އަސްލު ހަގީގަތުގަ މީ ކަހާނަތްތެރިކަމަކީ. މީ އިސްލާމީ ޝަރީޢަތުގަ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފައިވާ ކަމެއް. އެހެންވީމަ އެމީހުން ޣައިބު ކަންކަން އެގޮތަށް ދަޢުވާ ކުރަން ބައެއް ފަހަރު ތެދު ވާހަކަވެސް ބުނެދާނެ ޖިންނި ޝައިޠާނުން ބޭނުންކޮށް. އަނެއް ބައެއް ފަހަރު ހަމަ ވަރަށް ގިނަ އޮޅުވާލުންތަކާ ދޮގު އޭގަ ހިމެނިގެން ވޭ. ދެން ޖިންނި ޝައިޠާނު ހާޒިރުކޮށްގެން ކުރާ ކަމެއް އަސްލު މީ. ދެން ޖިންނި ޝައިޠާނު ކިބައިން ވައެއްގެން އެދިގެން އެސޮރުމެން ރުހޭ އެތައް ޝިރުކާ ކުފުރު ކަންތައްތައް ކޮށްގެން ސިހުރުވެރިން އަސްލު މި ކަންތައްތައް ޖިންނި ޝައިޠާނު ލައްވާ ކުރުވަނީ. ދެން ޝޭޚް ވިދާޅުވަނީ މިގޮތަށް އަސްލު ޢަމަލު ކުރުމަކީ މި ކުފުރުގެ ޢަމަލެކޭ، ވަރަށް ބޮޑު މަގުފުރެދުމެކޭ، އަދި ޣައިބުގެ ޢިލްމު ދަޢުވާ ކުރުން އެފަދަ ކަމެކޭ. ދެން ބަޔާން ކުރައްވަނީ ޙަދީޘް މިކަމާ ބެހޭގޮތުން ވާރިދުވެގެން އައިސްފަ، من أتى عرافا فسأله عن شيء لم تقبل له صلاة 40 يوما. އެހެން މިފަދައިން ޣައިބުގެ ޢިލްމު ދަޢުވާ ކުރާ މީހެއް ކައިރިއަސް ކަމަކާ މެދު ސުވާލު ކޮށްފިއްޔާމު އެމީހެއްގެ 40 ދުވަހުގެ ނަމާދު ޤަބޫލު ނުކުރެއްވޭނެ ކަމަށް ޙަދީޘްގަ ވާރިދުވެގެން، ޞައްޙަ ޙަދީޘްގަ. ދެން އޭގެ މުރާދަކީ އެއްވެސް ޙާލެއްގަ 40 ދުވަސް ވަންދެން އެމީހަކު ނަމާދު ނުކޮށް ހުންނަން ޖެހޭނެކޭ ނޫން. އެގޮތަށް އަދި އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ފާފަޔަކަށް މި އަރައިގަނެވުނީ. އޭގެ ސަބަބުން އެމީހާގެ 40 ދުވަހުގެ ނަމާދު ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާނެ. ދެން މި މައްސަލާގަ މި ޤަބޫލު ކުރުމުގެ ވާހަކަ އިބްނުލް ޤައްޔިމް ވަރަށް ބޮޑަށް އެކަލޭގެފާނު ފޮތްތަކުގަ ދައްކަވާފަ އޮންނާނެ. މިތަނުގެ މުރާދަކީ އެއީ އެމީހަކަށް އެ 40 ދުވަހުގެ ނަމާދުން އެއްވެސް ސަވާބެއް ދަރުމައެއް ލިބިގެން ނުދާނެ ކަމުގަ. ދެން އެއަށްފަހުގަ މި އަންނަނީ މި އަދި އެމީހަކު ދައްކާ ވާހަކަ މިހާރު ހަމައެކަނި ގޮސް އަހާލި ކަމަކު އެމީހަކަށް މިސާލަކަށް އެއްޗެއް ގެއްލުނީ ގޭގެ ރަންފަށެއް ގެއްލިގެން ގޮއްސަ ސިހުރު ހަދާ މީހެއް ކައިރި މި އަހަނީ އެބަ މި އޭތި ތިމަންނަ ގެއްލިގެންނޭ މިއުޅެނީ އޭތި ވީ ކޮންތާކު އެގޮތަށް އެހުން އެއީ އެމީހެއްގެ 40 ދުވަހުގެ ނަމާދު މި ޤަބޫލު ނުވާނެ ކަމެއް. ދެން އަނެއް ޙަދީޘްގަ މިއޮންނަނީ من أتى كاهنا فصدقه بما يقول فقد كفر بما أنزل على محمد صلى الله عليه وسلم. މީހަކު އައިސް ކާހިނެއް ކިބައި އެފަދަ ވާހަކަ އަހާފަ އޭނަ ދެއްކި ވާހަކަ ގަބޫލު ކުރަނީ. މިސާލަކަށް މިވެނި މީހެކޭ ނެގި. އެ ވެދާނެ ތެދަކަށް ވެސް، އެ ވެދާނެ ދޮގަކަށް ވެސް. އެފަދަ ވާހަކަ ގަބޫލު ކޮށްފިއްޔާމު، ޙަދީޘްގަ މިއޮންނަނީ އެމީހަކު ކާފަރުވެފައިވަނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްޗަށް ބާވާލެވުނު ތަކެއްޗެއްގެ މާނަ ޤުރުއާނާ ސުންނަތަށް އެމީހަކު ކާފަރުވެގެން ވަނީ. މި ވަރަށް ނުރައްކާތެރި ވަޢީދުގެ ބަސްފުޅެއް މި. އެމީހަކު އެފަދަ ކަން ކުރެއްޖެ ތައުބާވާން ޖެހޭ. މިގޮތަށް އެބަހުރި އެކި ޙަދީޘްތައް އައިސް. އަދި އެހެން ޙަދީޘެއްގަ އައިސް ވަނީ، ليس منا من تطير تطير له. އަހަރުމެންގެ ތެރެއިން ނުވޭ މީހަކު މިފަދައިން ސުންޕާކަމަށް މި ޤަބޫލު ކުރާ މީހުން ނުވަތަ މި އެފަދައިން ކަންކަން ހޯދުމަށް އުޅޭ މީހުން. އަދި ސުންޕާކަމަށް މިތަނުގަ ބުނާ ބަހުގެ މުރާދަކީ އެއްކަލަ މި ކުރީ ޒަމާނު، ޖާހިލު ޒަމާނު ކުރާ ކަމެއް. މިސާލަކަށް ދޫނިތަކެއް ފައްސާލާފަ، ދޫނި ކަނާތަށް ގޮއްސިޔާމުން ދެން އެމީހަކު މިސާލަކަށް އެ ކުރަން އުޅޭ ކަމެއް ކުރާނެ. ދެން ދޫނި ވާތަށް ގޮއްސިޔާމުން އެކަމުން ހުއްޓާލާފަ ގެޔަށްދާނެ. މިސާލަކަށް މި ޒަމާނުވެސް ވަރަށް މީހުން އަހާ، މިސާލަކަށް ކައިވެނި ކުރުން ރަނގަޅުވާނެހޭ، މިވެނި ތާރީޚެއް ނުވަތަ މިވެނި ދުވަހެއް ނުވަތަ މިވެނި ކަމެއް ވެއްޖެޔާ ކައިވެނި ކުރަން ރަނގަޅުވާނެ، މިވެނި މަހެއްގަ ކުރަން ރަނގަޅުވާނެ. އެފަދަ ކަންތައްތައް ހިމެނޭނެ މީގެ ތެރޭ. ދެން އޭގެ ފަހުން މިއަންނަނީ ކަހާނަތުގަ، من تكهن أو تكهن له. ނޫނީ ކަހާނަތްތެރިކަމަށް މި ކަހާނަތްތެރިކަމަށް ކޮށް ނުވަތަ އެމީހަކަށްޓަކާ މި ކަހާނަތްތެރިކަން ކުރުން. އޭގެ މާނައަކީ މީހަކު އަހަނީ، އަނެއް މީހަކު ކިޔާދެނީ. ދެކަމަކީ އިސްލާމް ޝަރީޢަތުގަ ނަހީ ކުރައްވާފާ ކަމެއް. ދެން މި އަންނަނީ މީހަކު ސިހުރު މި ހަދަނީ، أو سحر، أو سحر له. މީހަކު ސިހުރު ހެދުމަށް އެދެނީ އަނެކަކު އެ ސިހުރު ހަދާދެނީ. ދެމީހުންވެސް ވަނީ އިސްލާމީ ޝަރީޢަތުގަ ވަރަށް ބޮޑު ވަޢީދުގެ ބަސްފުޅެއް ވަޙީ ކުރައްވާފަ. ދެން އެއަށްފަހުގަ އަނެއްކާވެސް މި ޙަދީޘް ބަޔާން ކުރައްވާފަ މިވަނީ މި ކާހިނެއް ކައިރި އަންނަ މީހަކަށް ހުރި ނުރައްކާތެރިކަމުގެ ވާހަކަ. މީ އިސްލާމީ ޝަރީޢަތުގަ ހަމަ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފާ ކަމެއް. ދެން މި ޒަމާނުގަ ވެއްޖެ ހަމަ ބަލާ މިޖެ މޮޑަން މީގެ ވަސީލަތެއް އިނގޭތޯ. މިހާރު ރާއްޖޭގަ ތިބޭ ބައެއް މީހުން ނުވަތަ އެހެން ގައުމުތަކުގަ ތިބޭ ބައެއް މީހުން އެބަ ކުރާ، މިހާރު މި ބޭރު ގައުމުތަކުގަ، އަރަބި ގައުމުތައް ނޫނީ އިންޑިއާގަ ތިބޭ މީހުންނަށް މީހުންގެ ފޮޓޯ އެބަ ފޮނުވާ، މި މީހުންނަށް ސިހުރު ހެދުމަށްޓަކާ، މީހުންނަށް ގެއްލުން ދިނުމަށްޓަކާ. މި ޒަމާނުގަ މި ވަސީލަތްތައް ފަސޭހަވެގެން ގޮސް މިފަދަ ކަންތައްތައް ބައެއް މީހުން އެބަ ކުރޭ. މީ ވަރަށް ބޮޑަށް އިސްލާމީ ޝަރީޢަތުގަ ނަހީ ކުރައްވާފާ ކަމެއް. ދެން މީގަ އަންނާނެ އަދި މި ސިހުރު ބާޠިލު ކުރުމުގެ ވާހަކަ. ދެން އެއަށްފަހު ޝޭޚް ވިދާޅުވަނީ، މިފަދަ ކަންތައްތައް މި ވެރިންނާ އަދި މިކަމުގެ ޒިންމާ ހަވާލުވެގެންވާ ފަރާތްތަކަށް ބާރުވެރި ފަރާތްތަކުން މަނާކުރުން ލާޒިމްވެގެންވޭ. އަދި މި އާންމު ތަންތާ މިފަދަ ކަންތައްތައް ކުރާ މީހުންނަށް އެބަޖެހޭ ވަރަށް ރަނގަޅަށް އިންކާރު ކުރަން. އަދި އެބައިމީހުން ގާތަށް ދާ މީހުންނަށް ވެސް އެބަޖެހޭ އިންކާރުކޮށް އެކަންތައްތައް ބަޔާންކޮށްދޭން. ދެން މިފަދަ މީހުން ބައެއް ފަހަރު އެ ދައްކާ ވާހަކަ ތެދުވުމަކީ އެއީ އެމީހުން ރަނގަޅުވުމުގެ އަލާމާތެއް ނޫނޭ. އެއީ މީސްތަކުން އާންމުކޮށް މަގުފުރެދޭ އެއް ސަބަބަކަށް ވެފާނެ މީގެ ސަބަބުން. ދެން އެއަށްފަހުގަ ޝޭޚް ބަޔާން ކުރައްވާފަ ވަނީ، ދެން އެމީހުން އެ ދައްކާ ތެދުކުރާ މީހާވެސް އެކަމުގަ އެމީހުންނަށް އެބަ ބައިވެރިވޭ. ދެން އެއަށްފަހު ޝޭޚް ވިދާޅުވަނީ، އެމީހުން އެ ދައްކާ އެކި އެކި މި ފަރުވާ ގޮތުގަ އެ ކުރާ އެކި ކަންތައްތައް، ދީނާ ޚިލާފު ކަންތައްތައް މުސްލިމުން ކޮށްގެން ނުވާނެ ކަމުގަ. އެހެންވީމަ މި ވަރަށް ގިނަ ޚުރާފީ ކަންތައްތައް އެކި ގައުމުތަކުގެ ތަފާތުކޮށް ކުރޭ. ރާއްޖޭގަސް މިފަދަ ވަރަށް ގިނަ ކަންތައްތައް ކުރޭ. ރާއްޖެއަށް ބަލާކަމުގަ ވާނަމަ މިސާލަކަށް ތަވީދު އެޅުމާ، އެކި ކަހަލަ މި އަކަ ޖަހައިގެން ޖިންނި ޝައިޠާނުންގެ ނަން ލިޔުމާ، އެފަދަ ކަންތައްތައް ރާއްޖޭގެ ސިހުރުވެރިން އާންމުކޮށް ކޮށް މި އުޅެނީ. ނޫނީ ކާއްޓެއް ނުވަތަ މި ކުރުނބައެއްގަ ލިޔެފަ އޭތި މޫދަށް ލުމާ، ދެން އައިސް މި ބޮނޑު ކަހަލަ އެއްޗިސް ކަފުންކޮށްފަ ވަޅުލުމާ، އެކި ކަހަލަ މިކަހަލަ ވަރަށް މި މުޑުދާރު ވަރަށް ގިނަ ކަންތައްތައް ރާއްޖޭގެ ސިހުރުވެރިން ކޮށް އުޅޭ. ދެން އެއަށްފަހުގަ މި ބަޔާން ކުރައްވަނީ، ދެން މިސާލަކަށް ބައެއް މީހުން ކޮށް އުޅޭ ކަމަކީ، ދޯ މިސާލަކަށް ތިމަންނަގެ ދަރިފުޅު ކައިވެނި ކުރާނެތޯ އަހަން ވެގެން މީހުން ކައިރިއަށް ދޭ، ނޫނިއްޔާ މިވެނި މީހަކު ކައިވެނި ކުރާނެތޯ. މިފަދަ ވާހަކަތަކަށް ވެސް ބައެއް މީހުން ސިހުރުވެރިން ކައިރިއަށް ގޮއްސަ އުޅޭ. ދެން އެއަށްފަހު ޝޭޚް މި ބަޔާން ކުރައްވަނީ ސިހުރަކީ ޙަރާމް ކަމެކޭ އަދި ކުފުރުގެ ޢަމަލެކޭ. ދެން އެއަށްފަހު ސިހުރާ ބެހޭގޮތުން ބަޤަރާ ސޫރަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ އާޔަތް ޝޭޚު ގެންނަވާފަވާނެ. ދެން އެ އާޔަތް ގެންނަވާފަ ޝޭޚު ވިދާޅުވަނީ މި އާޔަތުން އެނގިގެން އެބަދޭ ސިހުރަކީ ކުފުރެއް ކަމަށް. އަދި މި ސިހުރުވެރިންގެ އެންމެ ބޮޑު ބޭނުމަކީ ދެމަފިރިން ދުރުކުރުން ކަމުގަސް މި އާޔަތުގެ ނައްސުން އެނގިގެންދޭ. ދެން އޭގެ ޒާތުގަ ސިހުރަކީ ފައިދާ އަދި ގެއްލުމެސް ކުރާ އެއްޗެއް ނޫންކަން، ﷲ ތަޢާލާ އިޒުނަފުޅާ ލައިގެން މެނުވީ އެމީހުން އެއްވެސް ކަމެއް ނުކުރެވޭނެކަން. އެހެނަސް ﷲ ތަޢާލާ މީސްތަކުން އިމްތިޙާނު ކުރުމުގެ ގޮތުން އެކަމުގެ އިޒުނަ ދެއްވަނީ. އެހެނަސް ޝަރުޢީ ގޮތުން މީހަކު އެ ރައްކާތެރިވާން ޖެހޭ ގޮތަށް ރައްކާތެރިވެއްޖެނަމަ އަނެއްކާވެސް އެމީހަކު ﷲ ގެ ރައްކާތެރިކަމުގެ ދަށުން އެގޮތުގަ ހުންނާނެ. ދެން މިބައިމީހުންގެ ވާހަކަ ބަޔާން ކުރުމަށްފަހު، ސިހުރުން ރައްކާތެރިވެގެން ބައެއް ގޮތްތައް ޝޭޚު ބަޔާން ކުރައްވަނީ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ކަމަކީ، މި ސިހުރު އެމީހަކަށް ލައިގަތުމަށް ކުރިން އެކަމުން ރައްކާތެރިވުން. އެހެން ފަރުޟު ފަސް ނަމާދާ މި އެކި އެކި ޒިކުރުތަކަކީ، ސުންނަތުގަ ސާބިތުވެގެން އައިސްފަ ޒިކުރުތަކަކީ އެމީހަކު ވަރަށް ބޮޑަށް ރައްކާތެރިކޮށްދޭނެ ކަމެއް. އެހެންވީމަ އަސްލު ގޮތުގަ ބައެއް ބޭފުޅުން މިކަންކަން، މި ދީނީ ކަންކަމަށް ދުރުގަ އުޅެފަ މިފަދަ ކަމެއް ދިމާވީމަ، ހަގީގަތުގަ މި ގަބޫލެއް ނުކުރެވޭ މި ދީނީ ގޮތުން މި ހުންނަ ފަރުވާތަކީ މީ އަސްލު މި އެމީހަކު ރަނގަޅުވެދާނެ ފަދަ ފަރުވާއެއް ކަމުގަ. މީ އަސްލު ވަރަށް ހިތާމަހުރި ކަމެއް. އެ އަސްލު ގޮތުގަ ޤުރުއާނާ ސުންނަތުގަ މި ފަރުވާތައް ލައްވާފަ މި ވަނީ މި އަޅުގަނޑުމެން ރައްކާތެރިވުމަށްޓަކާ. އެހެންވީމަ މި ފަރުވާތަކީ އާޔަތުލް ކުރުސި ކަމުގަ ވިޔަސް، އަދި މި ފަލަޤް ނާސް ދެ ސޫރަތް ކަމުގަ ވިޔަސް، މި ސޫރަތްތައް ބާވާލެއްވިގެން ވަނީ އަސްލު ގޮތުގަ އަޅުގަނޑުމެން ރައްކާތެރި ކޮށްދެއްވުމަށްޓަކާ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނަށް ސިހުރުގެ އުނދަގޫވި ފަހަރު، އެ ފަހަރު އެކަލޭގެފާނު މި އަރައިގަތީ އެކަލޭގެފާނު ހަމަ މި ދެ ސޫރަތް ބޭނުން ކުރައްވައިގެން. އަދި ހަމަ ބައެއް މީހުން، ބައެއް ޝޭޚުން ވިދާޅުވެފަ އެބަހުރި ހަމައެކަނި އާޔަތުލް ކުރުސި މި ސީޑީއެއްގަ ޖަހައިގެން ވެސް މީހުން އެބަހުއްޓޭ ރަނގަޅުވެފަ. އެކަމަކު މިހާރު ބައެއް ރުޤްޔާ ކުރާ ފަރާތްތަކުން ނުވަތަ އާންމުން ބުނޭ އެބަ މިސާލަކަށް މިކަހަލަ އާދައިގެ އާޔަތްތައް ކިޔައިގެން އާޔަތުލް ކުރުސި ކިޔައިގެން ނޫނިއްޔާމު ފަލަޤި ނާސް ކިޔައިގެން ރަނގަޅެއް ނުވޭ. އަދި މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ބަލިކަށިވެފައިވާތީ އަދި ޝައިޠާނާގެ ހެއްލުންތަކަށް ހެއްލިފައިވާތީ އަޅުގަނޑުމެންނަށް ޝައިޠާނާ ވިސްނައިދޭން މަސައްކަތް ކުރާ ކަމެއް. އެހެނަސް މި ކަންތައްތައް އަސްލު ގޮތުގަ ލެއްވިގެން ވަނީ އަޅުގަނޑުމެން ރައްކާތެރިކޮށް ހިމާޔަތްކޮށްދިނުމަށްޓަކާ. އެހެން ޝޭޚް މިތަނުގަ ބަޔާން ކުރައްވަނީ އެކި އެކި މި ސުންނަތުގަ ސާބިތު ދުޢާތަކާ، ޒިކުރުތަކާ، އަދި ރައްކާތެރިކަމުގެ އެކި އެކި މި ޒިކުރުތައް މި ކިޔުމަކީ އެއީ މީހަކު ސަލާމަތްވާނެ ކަމެކޭ. އަދި ހަމަ އެގޮތަށް ކޮންމެ ފަރުޟު ނަމާދަކަށް ފަހު އާޔަތުލް ކުރުސި ކިޔުމާ، ރޭގަނޑު ނިދުމުގެ ކުރިން އާޔަތުލް ކުރުސި ކިޔުމަކީ އެއީ އެމީހަކު ވަރަށް ބޮޑަށް މިފަދަ ކަންކަމުން ރައްކާތެރި ކޮށްދޭނެ ކަމެކޭ. ދެން އަޅުގަނޑު ރާއްޖޭގަ އަދި މިކަމާ މެދު އޮންނަ ވަރަށް މި ގޯސް ވިސްނުމެއް އޮވޭ. އެއީ މީހުން ގަބޫލު ކުރަނީ ޑޮކްޓަރުން ކައިރިއަށް ގޮސް މިހެން ވަރުގަދަ ބޭހެއް ބޭނުން ކުރީމަ އިންޖެކްޝަނެއް ޖެހީމަ މިކަން ރަނގަޅުވާހެން ވަގުތުން މިކަން އެބަޖެހޭ ރަނގަޅުވެގެން ދާން. ސިހުރެއްވިޔަސް އަދި ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ ކަމުގަ. އަސްލު ހަގީގަތުގަ އެގޮތަކަށް ނޫން ގިނަ ފަހަރު އެކަންކަން ވެފަ ހުންނަނީ. އެހެނަސް ބައެއް ފަހަރު އެއްފަހަރާ ވެސް ރަނގަޅުވެދާނެ ހަމަ ވަގުތުން ވެސް. އަނެއް ބައި ފަހަރު ހަމަ މަޑުމަޑުން ވެސް މިކަން ރަނގަޅުވެގެން ގޮސްދާނެ. އަދި މީހަކު އިސްލާހުވުމަކީ، މި ރަނގަޅުވުމަކީ އަސްލު މިކަމަށް އެންމެ ބޮޑު ފަރުވާއަކީ. ދެން ބައެއް ބޭފުޅުން ބޭނުން އެކަ އެ ހުރި ގޮތަށް ހުރެ ނަމާދުތަކަށް ފަރުވާ ކުޑަކުރަމުން، ދީނުގަ ޙަރާމް ކުރައްވާފަ ކަންތައްތައް ކުރަމުން، މި ޑީޖޭތަކަށް ދަމުން، އަދި އައިސް މިގޮތަށް މި ދީނާ ދުރު އެތައް ކަމެއްގެ ތެރެއިން މިކަމުން ފަރުވާ ކުރަން. މިހާރު ރުޤްޔާ ކުރާ މީހާވީ އެ ފަރުވާ ހޯދަން ޑޮކްޓަރުން ބޭސް ދިނީމަ ފަރުވާ ކުރަން. އެކަމަކު އެމީހެއްގެ ދިރިއުޅުމުގެ ކަންތައްތައް މި އިސްލާހެއް ނުކުރޭ މިކަން ދިމާވެގެން. އެކަމަކު އަސްލު ހަގީގަތު ޝައިޠާނުންގެ ބާރު މިކަންކަމުގަ ވަރަށް ބޮޑަށް އެކުލެވިގެން އެބަވޭ. އެހެންވެ ޝައިޠާނުންގެ ބާރު އިންސާނުންގެ މައްޗަށް މި ހިނގަނީ އަސްލު ހަގީގަތުގަ އިންސާނުންގެ ފާފަތަކުގެ ސަބަބުން. އެހެން ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، قل هل أنبئكم على من تنزل الشياطين. هل أنبئكم على من تنزل الشياطين. تنزل على كل أفاك أثيم. މިހާރު ޝައިޠާނުން އެބައެއްގެ މައްޗަށް ފައިބާ، އެބައެއްގެ މައްޗަށް ސަވާރުވާ މީހުންނަކީ ކޮބާކަން ބަޔާން ކޮށްދެއްވަންހޭ. تنزل على كل أفاك أثيم. ގިނަގިނައިން ދޮގު ހަދާ ފާފަ ކުރާ މީހުންގެ މައްޗަށް ޝައިޠާނުން ވެރިވެގަންނަނީ. އެހެންވެ ފާފަތަކުން ދުރުހެލިވެ، މި ދީންވެރިވެ، ފަރުޟު ނަމާދުތައްކޮށް، ސުންނަތް ނަމާދުތައްކޮށް، ޒިކުރުކޮށް ހެދުމަކީ އަސްލު ހަގީގަތުގަ ހަމަ އެމީހަކަށް ފުރަތަމަވެސް ލިބިގެންދާ ރައްކާތެރިކަމެއް. އަދި މިސާލަކަށް ބައެއްފަހަރު މި ރުޤްޔާ ކުރުމަށް ނުވަތަ ސިހުރެއް ޖެހިފަ ހުންނަ މީހަކާ ކައިރިއަށް ދާއިރުގަ އެމީހަކަށް ނޭނގެ ބައެއްފަހަރު އާޔަތުލް ކުރުސި ކިޔަންވެސް. އެހާވަރުގަ ހުންނައިރު ކިހިނެއްތޯ މިސާލަކަށް މި ފަރުވާއެއް އެމީހާ ދީނީ ގޮތުން މިދޭ ފަރުވާއެއް މި ރަނގަޅު. މިސާލަކަށް ރުޤްޔާ ކުރާ މީހާ މި ޤުރުއާން ކިޔަވައިގެން ސުންނަތުގަ ވާގޮތަށް ކުރީމަ ފަހަރެއްގަ މީހާ ވަގުތީ ގޮތުން ލުޔެއްވެސް ލިބިދާނެ. އެކަމަކު ދެންވެސް އަނެއްކާ ގޮސް ފާފަތަކު ތެރޭ ޣަރަޤުވީމަ ނަމާދު ނުކޮށް އުޅެންޏާމު މިކަންތައްތައް އަނެއްކާވެސް އެމީހާގެ މި ކިބާގަ ފެނިގެން ގޮސްދާނެ. އެހެންވީމަ މިއީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރު ކުރަން ޖެހޭނެ ކަމެއް މި. އެއްވެސް ހާލެއްގަ މި ދީނުގަ އޮންނަނީ މި ކާ ބޭސްގުޅައެއް ގޮތަކަށް ނޫން މިކަންތައްތައް. ހަމަ ވަގުތުން ފަސޭހަވާ. އެކަމަކު ބައެއްފަހަރު ހަމަ މި ބޮޑެތި އުނދަގޫތައް ވާމަ އެބަހުރި މި 3 މަހުން، 2 މަހުން، 6 މަހުން ވެސް ރަނގަޅުވެފަ އެބަހުރި. އެކަމަކު އާންމުގޮތެއްގަ ޤުރުއާނާ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފައިވާ ގޮތަށް މިކަން ކުރެވެންޏާމު މި ގާތްގަނޑަކަށް އެންމެ ގިނަވެގެން އެފަދަ މުއްދަތެއްގަ ހަމަ އެއްކޮށް މި ބަލި ރަނގަޅުވެގެންދޭ. މި ދީނުގަ ޙަރާމް ކުރައްވާފަ ނުވަތަ ބިދުޢައެއް މިކަމުގަ ނުކުރާނަމަ. ދެން އެއަށްފަހު ޝޭޚް ހަމަ ޒިކުރުތަކުގެ ވާހަކަ މީގަ ދެން ހަމަ ބޮޑަށް އަލިއަޅުވާފަ ވަނީ. އެގޮތުން މި ނަމާދުގެ ފަހުން ކިޔާ ޒިކުރުތަކާ އަދި ރޭގަނޑު ކޮންމެ ރެޔަކުވެސް މި އާމަނަ ރަސޫލް، ބަޤަރާ ސޫރަ ފަހު ދެ އާޔަތް ކިޔުމާ، އަދި އޭގެ އިތުރުން މި އާޔަތުލް ކުރުސީ ރޭގަނޑު ކިޔައިފި މީހަކު ފަތިސް ވަންދެން ޝައިޠާނުން ކިބައިން ރައްކާތެރިކޮށްދެވުމަށް ދެއްވާނެ ކަމަށް އައިސްފައިވާ ޙަދީޘާ، މި ޙަދީޘްތައް ޝޭޚް ވަނީ ބަޔާން ކުރައްވާ. ދެން ހަމަ އެގޮތަށް ވަރަށް މުހިއްމު ޒިކުރެއް ޝޭޚް ބަޔާން ކުރައްވާފައި، އެއީ މި ތަނަކަށް ފައިބާފަވިޔަސް، މި އަދި ހެނދުނު ހަވީރު ޒިކުރުތަކުގެ ތެރެއިން ވެސް ހިމެނިފައިވާ ޒިކުރެއް އެއީ، أعوذ بكلمات الله التامات من شر ما خلق. މިފަދައިން ކިޔައިފި މީހަކަށް އެފަދަ ގެއްލުންތަކުން ހަމަ ކުޑަވެގެން ދާނެ. ހަމަ އެގޮތަށް بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މިފަދައިން ވާރިދުވާ ޒިކުރަކީ ހަމަ އެގޮތަށް މީހާ ލިބިގެން ދާނެ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް. މި ހުރިހާ ޒިކުރަކީ ވެސް ހަމަ ޙިޞްނުލް މުސްލިމް އެ ފޮތުގަ ހަމަ މި ޒިކުރުތައް ހުންނާނެ. މި ޒިކުރުތައް ހަމަ އެ ފޮތް ބަލައިގެން ހަމަ ދަސްކުރަންވީ ހަމަ ނޭނގޭ ބޭފުޅަކު ކަމުގަ ވާނަމަ އެ ފޮތުގެ އެޕު ވެސް ހަމަ މިހާރު ދިވެހި ބަހުން ތައްޔާރު ކޮށްފަ ވަނީ. ދެން ހަމަ އެގޮތަށް ޝޭޚް ބަޔާން ކުރައްވާފައިވާ ބައެއް ކަންތައްތަކުގެ ތެރޭގަ ﷲ އަށް މިކަންކަމުގަ ވަކީލު ކުރުމަކީ ވެސް ހަގީގަތުގަ އެމީހަކީ މިކަން ފިލައިގެން ދާނެ އެންމެ ބޮޑު އެއް ސަބަބެއް. ދެން މިގޮތުން ވާރިދުވެފައި އެއް ދުޢާއަކީ، اللهم رب الناس أذهب البأس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما. މިފަދައިން ގިނަގިނަ ކިޔުމަށް ޝޭޚު އިރުޝާދު ދެއްވާފައިވޭ. ދެން އަދި އެނޫނަސް ވެސް ބައެއް ޒިކުރުތައް بسم الله أرقيك މިގޮތަށް ވާރިދުވެގެން އައިސްފައިވާ ޒިކުރަކީ ހަމަ މިކަމަށް ކުރެވިދާނެ ޒިކުރެއް. ދެން އެއަށްފަހުގަ ޝޭޚު މި ބަޔާން ކުރައްވަނީ، ވަރަށް ގިނަ ސިހުރުވެރިން ކުރާ ކަމެއް އެއީ ދެމަފިރިން ދުރުކުރުމަށްޓަކާ ހަދާ ސިހުރު. އޭގެ ސަބަބުން އަސްލު ދެމަފިރިން އެއްދާން ކުރުމަށް ހުރަސްއެޅިގެންދަނީ. އެ އަނބިމީހާ ކަމުގަ ވެސް، ފިރިމީހާ ކަމުގަ ވެސް، ފިރިމީހާ ކަމުގަ ވާނަމަ އެމީހާޔަށް މި އެކަން ކުރުމުގެ ކުޅަދާނަކަން ގެއްލިގެންދާނެ. އަދި އަނބިމީހާ ކަމުގަ ވާނަމަ ބައެއްފަހަރު ބަނޑު ފުއްޕާ، މި އެ ވަގުތުގަ މި ބިހި ނަގާ، އެކަން ކުރަން ދެމީހުން ގާތްވީމަ އެކަހަލަ އުނދަގޫތައް މި ދިމާވަނީ. ދެން އެ ހާލަތުގަ ސަލަފުންގެ ބޭކަލުންގެ އަރިހުން އެބަހުރި ވާރިދުވެގެން އައިސްފަ، ކުންނާރު ފަތުގެ މި ފެނުން ފެންވެރުމަށް، އެ ކުންނާރު ފަތް ޗިސްކޮށްފަ، އޭތި އެއްޗަކަށް އަޅާފަ މި ކީރިތި ޤުރުއާނުގެ ބައެއް އާޔަތްތައް އެ މި ކިޔަވަނީ. އެއީ މި އަޢުރާފް ސޫރަތުގެ ބައެއް އާޔަތްތަކާ އެ ސިހުރާ ގުޅޭގޮތުން އައިސްފަހުރި އާޔަތް. އަޅުގަނޑު މި ފައިލް އިރާދަކުރެއްވިއްޔާ މިރޭ ނިންމާލާފަ، އަޅުގަނޑުގެ މި ޓެލެގްރާމް ޗެނަލްއަށް ލާނެ. އޭރުން މި ފައިލްގަ ހުންނާނެ ގޮތަށް މިސާލަކަށް އުނދަގުލެއް ވީމަ، މި ސަލަފުންގެ އަރިހުން ވާރިދުވެގެން އައިސްފައިވާ މި ޒިކުރު، މި އާޔަތްތަކާ މިގޮތަށް މި ފެނަށް ކިޔެވުން ވާރިދުވެގެން އައިސްފައިވާ އާޔަތްތަކެއް. ޖުމްލަ ގޮތެއްގައި އަޢުރާފް ސޫރަތާ، ޔޫނުސް ސޫރަތާ، ޠާހާ ސޫރަތުގަ ހުރި ސިހުރާ ގުޅުން ހުރި އާޔަތްތައް. ދެން އެއަށްފަހު އޭގެ ކުޑަ މިންވަރެއް ބޮއެފަ އެމީހަކު ފެންވަރާނެ. ދެން އެއްފަހަރު ނުވެއްޖާ ދެފަހަރު ތިން ފަހަރު ކޮށްލީމަ ދެން އިރާދަކުރެއްވިޔާ ސިހުރުގެ އުނދަގޫ ފިލައިގެން ދާނެ. އަދި އެހެން ވައްތަރުގެ ބައެއް ވައްތަރު ސިހުރަށް ވެސް އެގޮތަށް ކުރުމަށް ޢިލްމުވެރިން އިރުޝާދު ދެއްވާފަ އެބަހުރި. ދެން އަސްލު ހަގީގަތުގަ މި ވަރަށް ފުޅާ މައުޟޫޢެއް އިނގޭތޯ. މި އަޅުގަނޑު މިރޭ މި ފޮތް އެއްކޮށް ނިންމާކަށް ގަސްތެއް ނުކުރަން. މި މައުޟޫޢު ވަރަށް ފުޅާ. އަދި މިރޭ، މި ދެރޭގެ މަތިން މި ޕްރޮގްރާމުގަ އަޅުގަނޑު މި މައުޟޫޢު ގެންދާނަން. އަދި އެހެން ޕްރޮގްރާމެއްގަ އިރާދަކުރެއްވިޔާ ތަންކޮޅެއް ޑީޓެއިލްކޮށް އަޅުގަނޑު ހަމަ މި 1 ގަޑިއިރު ނުވަތަ 2 ގަޑިއިރު ދީގެން ހަމަ އިރާދަކުރެއްވިޔާ މި މައުޟޫޢު ގެންދާނަން. އެއީ ރާއްޖެ މުޖުތަމަޢުގަވެސް މިކަން ހަމަ ވަރަށް ބޮޑަށް އެބަ އޮތް. އަދި މި އަދި ރުޤްޔާގެ ނަމުގަވެސް ދީނާ ޚިލާފު ވަރަށް ގިނަ ކަންތައްތައް ރާއްޖޭގަވެސް އެބަ ކުރެވޭ. އެހެންވެ އެ މައުޟޫޢު އަޅުގަނޑު ހަމަ ސީދާ އަލިއަޅުވާލުމަށް އަދި އެހެން ޕްރޮގްރާމެއް ކުރިއަށް ގެންދާނަން އިންޝާﷲ. މި ދެނަމާދު ދޭތެރެ ޕްރޮގްރާމުގަވެސް މިރެޔާ އަދި ދެން އަންނަ ރެޔަކުވެސް މި މައުޟޫޢު އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނަން. ދެން އެއަށްފަހު ޝޭޚް މި ބަޔާން ކުރައްވަނީ، މި ބައެއްފަހަރު ސިހުރު މި އޮންނަ ތަން ފެނުމަކީ ވެސް އެއީ މި ސިހުރުން ސަލާމަތްވުމަށް ލިބޭ ވަރަށް ބޮޑު ބާރެއް ކަމުގަ. ދެން ބައެއްފަހަރު އެކަން ހިނގާފަ ހުންނަނީ ހުވަފެން ފެނިގެން ނޫނިއްޔާމުން ކޮންމެސް ގޮތަކަށް މިސާ ސިހުރުވެރިޔަކު ގެ ކައިރިއަށް އައިސް މިސާ ތަނެއް ކޮނުންކަން މީހަކަށް ފެނިގެން އެތަން އަނެއްކާސް ކޮނެ ބަލާ އެގޮތަށް މި ކުރުން. ދެން މިކަމުގެ އަސްލު ކޮންމެސް ވަރެއްގެ މިންގަނޑެއް އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ. އެއީ މި ޖިންނި ޝައިޠާނުންނަކަށް ވާހަކަ މި ދައްކަނީ މީހާ މޮޔަވެފަ އޮންނައިރު. ވާހަކަ ދައްކާފަ ބައެއްފަހަރު މީހުންނަށް އުނދަގޫ ކުރުމަށްޓަކާ އެބުނޭ މިސާ މީނަ ގޭގެ ފައުންޑޭޝަން އެޅިއިރު އެތަނަށް ސިހުރެއް ލާފަ އޮންނާނެ. ނޫނިއްޔާމުން މީނަ މި ގަބުރެއްގެ ތެރޭގަ އޮންނާނެ. މިގޮތަށް މި ސަހަރާ ތެރޭގަ މިވެނި ގަބުރެއްގެ ތެރޭގަ އޮންނާނެ ކިޔާފަ އެކަން އުނދަގޫ ކުރަން ވެގެން ބައެއްފަހަރު އެގޮތަށް އެ ބުނޭ. އަދި ބައެއްފަހަރު ބުނޭ މިސާލަކަށް ސިހުރުވެރިޔާ އިންނާނެ މިވެނި ތަނެއްގަ މިގަޑީގަ ސިހުރު ހަދަން. ދެން ގޮއްސަ ކޮންމެސް ގޭ ގަދަކަމުން އެގޭ ހުރުމެއް ކަނޑާ ވަންނައިރު އެތާ ވެސް މީހަކު ނުވެސް އުޅޭ. އެކަހަލަ މި ޖިންނި ޝައިޠާނުގެ ކުޅިމަޖާ މީގެ ތެރެ ވަރަށް ބޮޑަށް ވަންނަ ކަމެއް މި އެސޮރު މީސްތަކުން މަގުފުރައްދާ މީސްތަކުންގެ މެދުގަ ދޭތެރެ ޖެއްސުމަށް ވެސް ކުރާ ކަމެއް މި. އެހެންވީމަ ބައެއްފަހަރު ރަށްރަށުގަ ހަމަ ސިހުރުން ބަރީއަވެގެންވާ ވަރަށް ޞާލިޙު މީހުންގެ ބޮލުގަވެސް ހަމަ ސިހުރު ހަދާ މީހެއްކަމުގެ ތުހުމަތު މި ޖިންނި ޝައިޠާނު އެބަ އަޅުވާ. އެހެންވީމަ މިކަމުގަ މާބޮޑަށް މިކަމަށް ބަރޯސާވުމެއް ނޫން. އެކަމު މިކަން މިސާލަކަށް ސިހުރު ފެނިއްޖެޔާމު، ބައެއްފަހަރު އެބަހުރި ސިހުރު ފެނިފަ ހަމަ ކޮންމެސް ކަމެއް ކުރަން ގޭގަ މިސާލަކަށް ތަނެއް ކޮންނަނިކޮށް ފެންނަނީ ސިހުރެއް. އެ ހާލަތުގަ ސިހުރު މި ނައްތާލުމުގެ ކުރިން އޭތި ވާން ބާޠިލު ކުރުމަށް. ދެން އަޅުގަނޑު މިރޭ މި ބަޔާންކޮށްފަ މިވާ އާޔަތްތައް އެ ހަމަ ފެން އެއްޗަކަށް ކިޔަވާފަ މިސާލަކަށް ފެނުގެ ތެރެއަށް މި އެ ސިހުރު ހަދާފަ ލީމަސް އެ ބާޠިލުވެގެން ދާނެ. ހަމަ ދެން ބައެއް ވަރަށް ބޮޑަށް ބިރުގަނޭ މި ސިހުރެއް ފެނުމެއް އަތްލަން ނޫން އެއްވެސް ކަމެއް ކުރަން. އަސްލު އެގޮތަށް ބިރުގަންނާކަށް ނުޖެހޭ. މިސާލަކަށް ހައިއަތުލް އަމްރު ބިލް މައުރޫފް މި ސައުދީގެ އެބައޮވޭ މިސާލަކަށް އެތާ ޑިވިޝަން ސިހުރާ ދެކޮޅަށް މަސައްކަތް ކުރާ. އެބޭފުޅުން ވިދާޅުވަނީ ތިމަންމެން ހަމަ މިސާލަކަށް ވުޟޫކޮށް ޠާހިރުވެގެން ތިބެގެން މިކަހަލަ ކަންކަމުގަ ދަމޭ ސިހުރުވެރި އަތުލަން. ގޮއްސަ އެތަނަށް ދެވުނީ މިސާލަކަށް ފުރަތަމަ މި ކިޔަނީ أعوذ بكلمات الله التامات من شر ما خلق. ދެން ހަމަ ހެޔޮ އެއްޗެއް ކިޔަމުން ފަލަގި ނާސް ދެ ސޫރަ ކިޔަމުން ހަމަ އެ ނަގާފަ މިސާލަކަށް ތި މި ބަލަނީ. ބަލާފަ މިސާލަކަށް އޭގަ ގޮށްތަކެއް ހުރިޔާމު، ފަލަގް ނާސް ދެ ސޫރަ ކިޔަމުން ހަމަ އެ ފުމެމުން އޭގަ ހުންނަ ގޮށްތައް ކަނޑާލަނީ. ދެން އެއީ އެކަހަލަ ގޮށް ނެތް އެއްޗެއް ވެއްޖާ މި ހަދާ ގޮތަކީ ފެން އެއްޗަކަށް ކިޔަވާފަ އޭގެ ތެރެއަށް ލާފަ އެ ހިސާބުން އޭތި ބާޠިލުވެގެން ދާނެ ސިހުރު. ދެން އެ ފަހުގެ އެއްޗެއް އަންދާލިޔަސް ކޮންމެ ގޮތަކަށް ނައްތާލިޔަސް ރަނގަޅު. އެކަމު ބާޠިލު ނުކޮށް ނައްތާލީމަ ބައެއްފަހަރު ސިހުރު އެއްކޮށް ނެތިފައެއް ނުހުރޭ. ބައެއްފަހަރު ސިހުރަކީ މި އަންދާލީމަ އޭގެ ބާރު ގަދަވާ ގޮތަށް ހުންނަ އެއްޗެއް. އެކި ބާވަތްތަކުގެ ސިހުރު އެބަ ހުރޭ. އެހެންވީމަ ސިހުރު ވާނެ ބާޠިލު ކުރަން އެއްޗެއް ނައްތާލުމުގެ ކުރިން. ދެން އެއަށްފަހުގަ މި ދެން ސިހުރުވެރިން ގާތަށް ގޮސްގެން މީހުން ކުރާ ކަންތައްތައް ވާހަކަ ޝޭޚް ބަޔާންކުރަން މި ފޮތުގެ މި ފުރަތަމަ ރިސާލާ ޝޭޚް ނިންމަވާލައްވަނީ. އެހެންވީމަ މި ސިހުރުން ސިހުރު ބާޠިލު ކުރުމަކީ ހަމަ ކުރާ ކަމެއް އޮންނަ ކަމެއް. ބައެއް ފަހަރު މި ކާމިޔާބުވާ އަނެއް ބައި ފަހަރު ވަރަށް ގެއްލުންވާ ކަމެއް. އެހެން ވާގޮތަކީ ސިހުރުވެރިން މިކަން ކުރާއިރުގަ ޖިންނި ޝައިޠާނުގެ މެދުގަ އޮންނަ މި ކޯޅުމެއް ގޮތަށް މިކަން މި އޮންނަނީ. އެހެން ބައެއް ފަހަރު އެ ޖިންނި ސިހުރުވެރިޔާއަށްވެސް އެބަ ގޯނާ ކުރޭ. ސިހުރުވެރިޔާ، މިސާލު ސިހުރުވެރިޔާ ގެންގުޅޭ ޖިންނި ފޮނުވައިގެން އެއަށްވުރެ ވަރުގަދަ ޖިންނިއަކާ ޖެހިއްޖާ ސިހުރުވެރިޔާއަށްވެސް އަދި މި ސިހުރު ހަދާދިނުމަށްޓަކާ އެދޭ މީހާއަށްވެސް ގޯނާ އެބަ ކުރޭ، ގެއްލުންވެސް އެބަދޭ. އެއްފަހަރު މަރާލާ ހިސާބަށް ވެސް އެބަދޭ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މީގެ ނުރައްކާތެރި ވައްތަރަކީ މި ސިހުރުވެރިއެއް ކައިރިއަށް ސިހުރެއް ބާޠިލު ކުރަން ދިޔުން މީ ނުރައްކާތެރިކަމެއް. އެކަމަކު އަޅުގަނޑު ތެރެ ބައެއް މީހުންނަށް ވިސްނިފަ އޮންނަ މި އިދިކޮޅު. މިސާލަކަށް މީހަކު ޤުރުއާން ކިޔެވީމަ އެ ޖިންނި އައިސް ހައްދުފަހަނައަޅާން އެމީހާއަށް ގޯނާކޮށް ހަދާފާނެ. އެކަމަކު އަސްލު ހަގީގަތުގަ މިކަން ހިނގާ ގޮތާ މުޅިން ޚިލާފު ވިސްނުމެއް. އަސްލު ހަގީގަތުގަ މި ވާގޮތަކީ ޖިންނި ޝައިޠާނުންނަށް މި އެބަ އިނގޭ ޤުރުއާނާ ސުންނަ މި ހައްގުކަން. އެހެންވީމަ މި މީހެއްގެ ހަށިގަނޑަށް ވަނުމަކީ ވެސް އެސޮރުމެންނަށް މި މަނާ ކުރައްވާފައި ކަމެއްކަން ވެސް އެބަ އިނގޭ. އެހެންވީމަ ޤުރުއާން މީހަކު ކީމަ، މި ސުންނަތުގަވާ ޒިކުރުތައް ކީމަ އެސޮރުމެން ނުކުމެގެން ގޮސް ދެން އައިސް ހަމަލާދީ އެމީހާ ގޯނާ ކުރުމަކީ ދުރުކަމެއް. އެކަމަކު އެކަންކަމުގަ ހަމަ ކުރާ މީހުންނަކީ ހަމަ ކުރިން މި ބަޔާން ކުރިހެން ފާފަތަކުން ދުރުހެލިވެ، ފަރުޟު ނަމާދުތަކަށާ އަދި ސުންނަތްތަކަށާ އަދި ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކަށް ރައްކާތެރިވެގެން ތިބޭ ބައެއްކަމުގަ ވާންޖެހޭނެ. ވަކިން ހާއްސަކޮށް ކޮންމެ ދުވަހަކުވެސް ހެނދުނު މި ހެނދުނުގެ ޒިކުރުތަކު ތެރޭގަ ހިމެނޭ لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير މި ޒިކުރު ކިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް މިފަދަ ކަމެއްގަ އުޅޭ ބޭފުޅެއް ކަމުގަ ވާނަމަ. ދެން އެއަށްފަހުގަ ސިހުރުވެރިން ކުރާ ބައެއް ކަންތައްތައް ޝޭޚް ބަޔާން ކުރައްވާފަ މިވަނީ. އޭގެ ތެރޭގަ މި ޖިންނި ޝައިޠާނާ ކުއްތަންވުމަށްޓަކާ މިސާލަކަށް ހާލެއް ކަތިލާ ނޫނިޔާމުން އެކަހަލަ ކަންތައްތައްކޮށް، އެހެން ޖަނަވާރުތައް ކަތިލާ، އޭގެ ލޭ ހާކާ، މިފަދަ މުޑުދާރު ކަންތައްތަކާ އަދި ޝިރުކުގެ ޢަމަލުތައް ކޮށްގެން ސިހުރު ހަދަނީ. މިހާރު އަޅުގަނޑުމެން ރާއްޖޭގަ އޮތް ވަރަށް މި ގޯސް ކަމެއް މި ބޭސްފަރުވާއަށް މި އިންޑިއާ ލަންކާއަށް ދާ އެހެން ހަމަ މީހުން އެބަދޭ ސިހުރު ހަދަން ވެގެން އެތަންތަނުގަ ތިބޭ ކުފުރު ހަމަ ޝިރުކުގެ މަތީގަ ތިބޭ ހަމަ ސާފު ޝިރުކުގެ މަތީގަ ތިބި މީހުންގެ ގާތަށް ސިހުރު ހެދުމަށް. އަސްލު ހަގީގަތުގަ ސިހުރުގަ މި ވާގޮތަކީ އެމީހެއްގެ ކުފުރާ ޝިރުކު ބޮޑުވާ ވަރަކަށް ސިހުރު ވެސް އެބަ ވަރުގަދަވޭ. އެހެން މިފަދަ މީހުން ކައިރިއަށް ދިޔުމަކީ ހަގީގަތުގަ ވަރަށް ނުރައްކާތެރި ކަމެއް. އަޅުގަނޑުމެން މި އެމީހުން ކުރާ ޝިރުކުގަ އަޅުގަނޑުމެން ބައިވެރިވެއްޖެނަމަ، ދީނުން ވެސް ބޭރުވެގެން ގޮސްދާނެ ފަދަ ނުރައްކާތެރި ކަމެއް އެއީ. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ސިހުރަކީ އެއީ ޝިރުކާ ކުފުރާ ދެ ކަންތައް އޭގަ އެކުލެވިގެންވާ ނުރައްކާތެރި ޢަމަލެއް ކަމުގަ. ދެން އެއަށްފަހު ޝޭޚް ނިންމަވާލައްވާފަވަނީ މިފަދައިން މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ދެންނެވުމުން ސިހުރާ ބެހޭގޮތުން، ސިހުރުން ސިހުރު ބާޠިލް ކުރުމާ ބެހޭގޮތުން. ދެން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ އެއީ ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ކަމެކޭ. އެހެންވީމަ، މި ދެ ފަރުވާވެސް އަޅުގަނޑުމެންގެ ޚިޔާރުގަ އެބަ ކުރުން. އެހެނަސް މި މީހަކު ސިހުރުވެރިއެއް ކައިރިއަށް ގޮސް އެ ދީނުގަ ނަހީ ކުރައްވާފަ ކަމެއް. އެހެންވީމަ، އެކަން އެއްވެސް މުސްލިމަކު ކޮށްގެން ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ޚިޔާރުގައި މި ދެންނެވި މުރާދަކީ އަސްލު ހަގީގަތުގަ މި ދެކަމަކީ މި ހިނގާ ދެ ކަމެއް. އެހެނަސް އަޅުގަނޑުމެން މުސްލިމުން އަމުރުވެގެން ވަނީ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ފަރުވާ ކުރުން. ހަމަ އެއީ ހަމަ ވަރަށް މުޖައްރަބު މި ފަރުވާއެއް. އަދި އޭގެ ސަބަބުން ހަމަ އަމިއްލަ ފަރުވާ ކޮށްގެން ވެސް މި ކަންތައްތައް ހަމަ އެއްކޮށް ރަނގަޅު ކުރެވޭ. އެހެންވެ ޤުރުއާނާ ސުންނަތަކީ ވަރަށް ބަރަކާތްތެރި މާތް ފޮތެއް. މިހާ ހިސާބުން އަޅުގަނޑު މިއަދުގެ މި ރިސާލާ ކުރުކޮށްލާނަން. ދެން ޖުމްލަ ގޮތެއްގަ ހަމަ ޝޭޚް ބަޔާން ކުރައްވާފަވަނީ މި ވާހަކަ. ދެން އަންނަ ދުވަހެއްގަ އިރާދަކުރެއްވިއްޔާ މި ފޮތުގަ ހުރި އަދި ބައެއް އެހެން މުހިންމު ނުކުތާތައް އެބަހުރި ބައެއް އެހެން ރިސާލާތަކުގަ. އެހެންވީމަ އެ ވާހަކަތައް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާމު ކުރިއަށް ގެންގޮސްދޭނެ އިންޝާﷲ ދެން އަންނަ ދުވަހެއްގަ ވެސް. ދެން އާދެ، ބައެއް ބޭފުޅުން އަތް ނަންގަވާފަ ހުރީމަ އަޅުގަނޑު އެބަ ބަލާލަން އިނގޭތޯ. އާދެ، ނިޝާމް، އަޅުގަނޑު މިހާރު މި އަނެއް މައިކްތައް އޯޕަން ކޮށްލަން އިނގޭތޯ. އާދެ، ނިޝާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އާދެ. މި ސުވާލަކީ ޝޭޚް، މި ބައެއްފަހަރު އެއްކަލަ މި އަނެއް ސިހުރު ކަންތައް ޖެހިގެން އަންނަ ރުޤްޔާ ކުރަން އަންނަ މީހުން ކިޔެވީމަ އެބަ ބުނޭ، މިސާލަކަށް އެ ކިޔަވާއިރު އެހެން ވެފަ ހުންނަ ކުއްޖާ އެބަ ބުނޭ، އިޝާރާތް ކޮށް ބުނޭ މި ގެޔަކާ ދިމާލަށް ނުވަތަ ވާހަކައެއް ކީ އަނެއް ކޮންމެސް ގޮތަކަށް. ދެން އެ ގެޔަކާ ދިމާލަށް އެ އިޝާރާތް ކޮށްލީމަ އެ ގޭ މީހާ ސިހުރު ހަދާކަމަށް ނިންމާ ދެން އެކަ ރުޤްޔާ ކިޔަވަން އަންނަ މީހާ އަނެއް ޤުރުއާން ކިޔަވަނީ. އެކަހަލަ ކަންތައް ވީމަ އެޔަށް އީމާންވެގެން ގޮސް އެގެއަށް ވަދެ އެގޭ އެ މީހާ ތުހުމަތުކޮށް އޭނާ މަގުމައްޗަށް ނެރި، ދެން ރަށުތެރޭ އެކަހަލަ ކަންތައް ވޭ. އެ ކިހިނެއް ވާ ކަމެއްތޯ އެ މިސާލަކަށް އެގޮތަށް މި އަނެއް ޤުރުއާން ކިޔެވީމަ އެ ސިހުރު ޖެހިފަ ހުންނަ މީހާޔަށް އެގޮތަށް ބާރެއް ލިބި ވާހަކަ ކީ ވަކި ގޮތަކަށް މިސާލަކަށް އެ ބައެއް ފަހަރަށް ބުނޭ އޭނަ ގޮވައިގެން ދަހަރޭ މިވެނި ތަނަކަށް އެގެޔާ ދިމާލަށް ގޮސް އެގެޔަށް ދާއިރު އޭނަ ގޮތްގޮތް ވަންޏާ އެގެއިންނޭ ސިހުރު ހަދަނީ. އެކަހަލަ ކަންތައް ކިހިނެއްތޯ އިނީ؟ އާދެ، މިކަހަލަ ކަންތައްތަކަށް ޢިލްމުވެރިން މި ކިޔަނީ ޚުރާފީ ކަންތައްތައް ނޫނީ ޝަޢުވަޒާގެ ތެރެއިން އިނގޭތޯ. އަސްލު ވާގޮތަކީ އެ މުޖްތަމަޢުގަ ހުންނަ އެފަދަ ކަންތައްތައް ޖިންނި ޝައިޠާނު ވަރަށް އަވަހަށް ދެނެގަނެ. ދެނެގަނެފަ ދެން މީހުން ޖިންނި މޮޔަވީމަ މަގުފުރެއްދުމަށްޓަކާ ޖިންނި ޝައިޠާނު އެފަދަ ކަންތައްތައް ކުރޭ. ދެން މީގެ މާ ދުރު މިސާލެއް އަޅުގަނޑު ބަޔާންކޮށްލަފާނަން. މިސާލަކަށް އިހު ޒަމާނުގަ މިސާލަކަށް ބުދަށް އަޅުކަން ކުރާ މީހުން. އެމީހުން ބުދު ކައިރިއަށް ދިޔައިމަ ބުދުތައް ވާހަކަ ދައްކާ. ޖިންނި ޝައިޠާނުން ހަމަ އެމީހުން ބުދުތައް ކައިރިއަށް ދިޔައިމަ ބުދުން އަޑު އަޑު އިވި ވާހަކަ ދައްކާ. އެމީހުން ދައްކާ މި އެކި އެކި މި ވާހަކައިގެ ޖަވާބު ދޭ. އެފަދަ ކަންތައްތައް ކުރޭ. މީހުން މަގުފުރެއްދުމަށްޓަކާ ބުދުތައް ކައިރި ތިބެގެން ޖިންނި ޝައިޠާނު އެފަދަ ކަންތައްތައް ކުރޭ. ހަމަ މިހާރުވެސް ހަމަ އިންޑިއާ ތަންތަން ހިނގާ ކަމެއް އެއީ. މި ގަބުރަށް އަޅުކަން ކުރާ މީހުން. އެމީހުންގެ މި ގަބުރަށް ދެން ހުއްޓާލީމަ އެމީހުންނަށް ބިރުވެރި މަންޒަރުތައް ދައްކާ، ބިރުވެރި ހުވަފެން ދައްކާ، މިފަދަ ކަންތައްތައް ޖިންނި ޝައިޠާނުން ކުރޭ. ހަމަ ރުޤްޔާގަސް މިވަނީ މިފަދަ ގޮތެއް އިނގޭތޯ. ބައެއް މީހުން އެކަ މިކަންކަން މާބޮޑަށް ގަބޫލު ކުރާތީ، މި ޖިންނި ޝައިޠާނުން އެބަ މިކަންކަން އެބަ ބޭނުން ކުރޭ މީހުން މަގުފުރެއްދުމަށްޓަކާ. ހަމަ ކުރިން ވެސް ތި ފާހަގަކުރި ގޮތަށް ވެސް ހަމަ އެއްކަލަ މި މީހުން އެކަ ގަބޫލު ކުރަނީ ސިހުރު ހޯދާނެ މިތި ރަނގަޅު ކުރަނީ. އެގޮތަށް ގަބޫލު ކުރާތީ ވެގެން އެ ޖިންނި ޝައިޠާނު ހަދާ ގޮތަކީ އެއްކަލަ ހަމަ މި މީހުން ދޭތެރެ ޖެއްސުމަށްޓަކާ ހަމަ އެ ގަސްތުގަ ހަމަ ބަރީއެއް އެތައް ބަޔަކު ވެސް ހަމަ މީގަ އެބަ ކުރޭ. މިކަންކަމުގަ ވާން އަޅުގަނޑުމެން ހަމަ ވަރަށް ވިސްނުންތެރިކަމާއެކު ކުރަން. ހަމަ ޖިންނި ޝައިޠާނުންގެ މަގްސަދެއް އިންސާނުންގެ މެދުގަ ދެބައުޑުވާ، ދޭތެރެ ޖައްސާ، ގަތުލުއާންމު ހިންގާ، މީހުން މެރުން އާންމުކޮށް މިފަދަ ކަންތައްތައް. ވަރަށް ބައެއް ރަށްރަށުގަ އެބަހުރި އިނގޭތޯ މީހުން ސިހުރުގެ ތުހުމަތު ކުރޭ މީހުންނަށް ހަމަލާ ދީފަވެސް. އެހެންވީމަ މީ އަސްލު އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން. މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މިއަށްވުރެ މިކަންކަމުގަ ތޫނުފިލިވާން ޖެހޭނެ. އަދި ޝައިޠާނުން އެ ދައްކާ ކޮންމެ ވާހަކައަކަށް ނުވާނެ އަސްލު ހަގީގަތުގަ މި ގަބޫލުކޮށްގެން އަދި އެއަށް އިޖާބަ ދީގެން އިނގޭތޯ. ދެން އަދި ޢަބްދުލް ޝަރީފް ވެސް އެބަ އަތް ނަންގަވާފަ ދެއްތޯ. އަޅުގަނޑު ދެ ސުވާލެއް ވާނެ. ދެން ވަގުތު އެއްވަރުން ޖަވާބު ދޭނެ. މި އެއްކަލަ ގޭގޭގަ މިސާލަކަށް ދިރޭ އެއްޗިހި ގިނަވުން، ހިނި ނޫނީ ފަރަވަނި ކަހަލަ އެއްޗިހި މިސާލަކަށް އާދަޔާ ހިލާފަށް ފެނުމަކީ މި ވެދާނެތާ ސިހުރުގެ ކަމަކަށް؟ އާދެ، ސިހުރުގެ މި ކަމެއްގެ ގޮތުގަވެސް ބައެއްފަހަރު އެކަންތައްތައް ފެނޭ އިނގޭ. އެކަމަކު ޢިލްމުވެރިން އެކަ ފޮތްތަކުގައި ހާދިސާތައް ޒިކުރުކޮށްފަ ހުންނައިރު ހުންނަނީ އަސްލު ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް އެކަންކަން ވުން. އެއީ އަސްލުގަ މި ސިހުރުގެ ސަބަބުން ވާ ކަމަކީ. މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭ ހަމަ އާންމުކަމެއް އިނގޭތޯ ގޭގެ ކުރަ ފިހިލުމަކީ ނޫނިޔާމު މި ބައެއް ގޭގޭގަ ހަމަ އެއްކަލަ ލޯވަޅުތައް ހުންނާތަން ނޫނިޔާމު މި އެތަންތަނަށް މި އެއްކަލަ ހިނި ވަދެގެން އުޅުމުން. މިގޮތަށް އަސްލު ފެނުމަކީ އޭގެ ޒާތުގައި މި އެހެން ލާޒިމު ކަމެއް ނޫން އިނގޭތޯ މި ސިހުރުގެ ކަމެއް ކަމަށް. އެހެން އެކަމަކު ބައެއްފަހަރު ގޭތެރެ މި ހަޑިވީމަ ނޫނިޔާމު ހަދާފަ ހުންނަ ގޮތަކުން ހެދިފަ ބޭނުންކުރެފަ ހުންނަ މެޓީރިއަލްގެ ސަބަބުން މިކަހަލަ ކަންތައްތައް ދިމާވެދާނެ. އެކަމަކު އާންމު ގޮތެއްގަ ސިހުރޭ ބުނާ ގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ހުންނަ މިސާލަކަށް އެއް ހާދިސާ އަޅުގަނޑު ބަޔާން ކޮށްފާނަން. މި ކުޑަ ކުއްޖެއްގެ ގަޔަށް މިސާލަކަށް ހިނި އަރަން ހަމަ އޭނަގެ ފައި ނުފެންނަ ވަރަށް އެ ނުކުންނަ ތަނަކުން ހިނިތަކެއް ނުކުމެފަ އަރާ އެގޮތަށް އެ ފެންނަ ފެނުން. އެގޮތަށް އެބަ ހުރޭ އިނގޭތޯ މި އެހާވަރަށް މި ސިހުރުގެ ގޮތުން ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް ގިނަ ފަހަރަށް މި ކަންތައްތައް ވެފަ ހުންނަން. ދެން އަދި މިސާލަކަށް އަޅުގަނޑު އެކަހަލަ ތުހުމަތުވި. ތުހުމަތު ވެއްޖެއްޔާ ހަމަ ފެންފޮދެއް ކިޔަވާލާފަ މިގޭ ކަންތަކަށާއި އުޅޭ ތަންތަނަށް ޖަހާލާފަ ދެން ރަނގަޅު ނޫންޏާ ދެން ގަބޫލު ކުރަންވާނެ މި އަދި މިސާލަކަށް ޕެސްޓުގެ ކަމެއް ގޮތަށް ގަބޫލު ކުރަންވާނެ މި ޕެސްޓު މި ނައްތާލާ މީހުން މިކަހަލަ ކަންކަމަށް މި ފަދަ ބައެއް ގެނެސްގެން ދެން އެކަންކަން ކުރެވޭތޯ ބަލަންވާނެ. އެކަމަކު ގޭގަ މިސާލަކަށް ކުރަފި ގިނަވާ ކޮންމެ ފަހަރަކު ނޫނިޔާމު މިގޮތަށް މި ކޮންމެސް ސޫތްޕެއް ގިނަވާ ކޮންމެ ފަހަރަކު އެއީ ސިހުރު ކަމަކަށް ގަބޫލުކޮށްގެން ވެސް ނުވާނެ. އިނގޭތޯ މިސާލަކަށް ބަރަވެލިވެސް ހަމަ އެ ގޭގަ ހުންނަ ލޮކޭޝަނެއް ގޮތުން ހަމަ ބައެއްފަހަރު ފެނިގެން ގޮސްދާނެ. އެކަމަކު ބައެއްފަހަރު ވަރަށް އާދަޔާ ޚިލާފަށް އެބަހުރި ވަރަށް ބޮޑެތި ބަރަވެލި މިސާލަކަށް އާންމުކޮށް މީހުން ނޫޅޭ ތަންތަނު ނޫނީ އާންމުކޮށް ބަރަވެލި ނުފެންނަ ތަންތަނު މިސާލަކަށް ސިހުރުވެރިން ގެނެސް ލާފަ ހުރެ މި ބަރަވެލި ކަހަލަ އެއްޗެސް މި އާންމުކޮށް އެއްޗެސް ފެންނަ ތަންތަން ނޫން ތަންތަން. އެފަދަ ހާލަތެއްގަ ހަމަ އެއްޗެސް މި މިސާލަކަށް ޒިކުރުތައް ކިޔާފަ ކޮންމެސް ގޮތަކުން ނައްތާލަން މަސައްކަތް ކުރުން މައްސަލައެއް ނެތް. އެކަމަކު މުޅި އެއްކޮށް އެއަށް ބަރޯސާވެ މި އެގޮތަށް ގަބޫލު ކުރާކަށް ނުވާނެ. އިނގޭތޯ؟ ދެން އަނެއް ސުވާލަކީ މި ހުރޭ މީހުން އަތުގަ ފާޑެއްގެ އެކަހަލަ އެއްޗެއް އަޅާފަ. މީހުން ބުނަނީ އަތުގަ ރިއްސާތީ އަޅާ އެއްޗެއް އެކަހަލަ ފާޑެއްގެ ކެވެލި ވައްތަރުގެ އެއްޗެކޭ. އެ އިންޑިއާ ގެންނަ އެއްޗެއް. އެއީ ކޮންކަހަލަ؟ އާދެ، އޭގެ ހުރޭ ލޮއެއް ހަދާފަ ހުންނަ އެއްޗެއް އިނގޭތޯ. މި އެގޮތަށް ބޭނުން ކުރާ އެއްޗެއް. އެކަމަކު މި އަނެއް އަގީދާ ފޮތްތަކުގައި ހަމަ އެ ވާހަކަ ދައްކާފަ ހުރޭ. އަސްލު ހަގީގަތުގަ އެ އެއްޗަކީ މި ޑޮކްޓަރީ ގޮތުން ވެސް ސާބިތު ފަރުވާއެއް ނޫން ކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ މީގަ އަސްލު އިލްމުވެރިން ހުރޭ މި ތިފަދަ އެއްޗެހިގެ ވާހަކަ އަގީދާ ފޮތްތަކުގަ މި ބާބުގަ ވާހަކަ ދައްކަވާ. ބޭފުޅުން ވިދާޅުވަނީ އެއްކަލަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަބަބެއް ކަމުގަ ނުވާ ކޮންމެ އެއްޗެއް ސަބަބެއް ގޮތުގަ ބޭނުން ކުރުމަކީ އެއީ އިސްލާމީ ޝަރީޢަތުގަ ހުއްދަ ކަމެއް ނޫނޭ. އެހެންވީމަ މި ތި ބަޔާން ކުރި އެއްޗަކީ ހަމަ އެގޮތަށް އަސްލު ހަގީގަތުގަ ފައިދާ ކުރާ އެއްޗެއް ނޫން. އެކަމަކު މިސާލަކަށް ޑޮކްޓަރީ ގޮތުން ފަރުވާ ގޮތަށް ބޭނުން ކުރާ ހަމަ އެގޮތަށް ހުރޭ އެއްކަލަ މި އިންސާނާގެ އެއްކަލަ ހަށިގަނޑުގެ ކޮންމެސް މި ސްޕޮޓްތަކެއް ބަލައިގެން ކުރާ މި ޗައިނީސް މެޑިސިން ފިޔަވާސް ބައެއް ކޮންމެސް ކަހަލަ އާލަތެއް ބޭނުންކޮށްގެން ހޯދާފަ. މި ޑޮކްޓަރީ ގޮތުން ވެސް އެ ސާބިތު ނުވާ ބައެއް ފަރުވާތައް ހުރޭ، މި އެގޮތަށް ކުރީ ޒަމާނުއްސުރެ އެކި ކަލްޗާތަކުގަ ބޭނުން ކުރާ. އެހެންވީމަ އެފަދަ ފަރުވާތައް ބޭނުން ކުރުމުގަ ވިސްނަން ވާނެ. ދެން ތި ބަޔާން ކުރި ފަރުވާއަކީ އެގޮތަށް އަޅުގަނޑު އެނގިފަ ގޮތުން އެގޮތަށް ޑޮކްޓަރީ ގޮތުން ސާބިތު ފަރުވާއެއް ނޫން. އިނގޭތޯ؟ އެހެން މިއަދު ވަގުތު ހަމަވެފައިވާތީ އަޅުގަނޑު މިއަދުގެ މި ދަރުސް ވެސް ކުރުކޮށްލާނަން. އަދި ސުވާލެއް ލިބިފަ އެބައިން އިރާދަކުރެއްވިޔާމު. ތައުބާ ވުމާ ބެހޭ ގޮތުން އިނގޭތޯ ސިހުރުވެރިއެއްގެ އެހީ ހޯދާފަވާ މީހާ. އެހެން އިރާދަކުރެއްވިޔާމު އަޅުގަނޑުމެން ދެން އަންނަ ހަފްތާގެ ސުވާލުގެ ޖަވާބު އަރުވާނަން އިންޝާﷲ. އެހެންވީމަ މިހާ ހިސާބުން ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك.